އިތުރު ބޭފުޅަކު ވިދާޅުވަނީ، ޙަދީޘް ހަދާ މީހުން އެއް ޒަމާނެއްގަ ގިނަވީ ކީއްވެތޯ؟ ޙަދީޘް ހަދާ މީހުން މި އުޅުނު ޒަމާންތައް އައިސް ނުވަތަ އެކަންކަން ކުރާ، އެއީ ހަމަ ދުނިޔަވީ މަންފާތަކަށްޓަކާ މީހުން ޙަދީޘް ހަދަނީ. އެހެންވީމަ، އެކި މިސާލަކަށް ޙަދީޘަށް ވަރަށް ބޮޑަށް އިތުބާރު ކުރާ، ޙަދީޘް ގަބޫލު ކުރާ ބަޔަކު އުޅޭ ޒަމާނެއްގަ މިސާލަކަށް މަކަރުވެރި މީހުން އެ ޙަދީޘް ހަދައިގެން އެ މީހުންގެ ދުނިޔަވީ މަންފާއަށްޓަކާ އެއްޗެއް ބޭނުން ކުރުން. އެއީ ހަމަ ކޮންމެސް ވަރަކަށް އެބަހުރި ހިނގާފަ. މިހާރު މިސާލަކަށް މި ކޮންމެސް މީހަކު އެހެން ހެދި ޙަދީޘެއްގެ ވާހަކަ ވެސް މި ފޮތްތަކުގަ ހުރޭ. މިސާލަކަށް މި ބަށި ވިއްކާ މީހަކު، ބާޒިންޖާނު ލިމާ އުކިލަ ލަހު ކޭ ކޮންމެ އެއްޗަކަށް އޭގެ ފަރުވާއެކޭ ކިޔާފަ އެ އެއްޗެއް ހަދަނީ. އެހެންވީމަ އެގޮތަށް ބައެއް ކަހަލަ އެއްޗެއް ހަދަ ހަދައިގެން ބައެއް މީހުން އެކަން މަސައްކަތް ކޮށްފި. އެކަމަކު މީގަ އަޅުގަނޑުމެން އަދި ދެނެގަންނަން ޖެހޭ ހަގީގަތެއް އެބަހުރޭ. މިގޮތަށް މީހުން އެކި ދުވަސްވަރުގަ އެކި ކަހަލަ ކަންކަން ކުރަން މަސައްކަތް ކޮށްފަ އެބަހުރޭ. އެހެން ނަމަވެސް، ﷲ ތަބާރަކަ ވަތަޢާލާ އެ ހުރިހާ ޒަމާނެއްގަވެސް އެކަންކަން ކަމުގެ ހަގީގަތް ވަނީ ހާމަ ކުރައްވާފަ. އެހެންވީމަ، މި އަޅުގަނޑުމެންގެ އަތްމަތީގަ ވާ ޞައްޙަ ޙަދީޘްތަކަށް ސުވާލު އުފެއްދުމުގެ ޖާގަ ލިބިފައެއް ނުވޭ. އެހެންވީމަ، މި ޙަދީޘް ހަދަން މަސައްކަތްކުރި މީހުންގެ ހަގީގަތް ޢިލްމުވެރިން ވަނީ ހާމަކޮށްފަ. އެމީހުން ވަނީ ދުނިޔެމައްޗަށް ފަޟީޙަތްވެފަ. އަދި އެއީ އިތުބާރު ނުކުރެވޭ އެއްޗެއްގެ ގޮތުގަ މީހުންނަށް ވަނީ އެނގިފަ. އެހެންވީމަ، ﷲ ގެ ރަޙްމަތާ އެކުގަ މި އެއީ ވަރަށް ބޮޑު ރަޙްމަތެއް. އެހެންވީމަ، ޢިލްމުވެރިން އެހެން ވެގެން ޞައްޙަ ޙަދީޘްތައް ހިތުން ދަސްކުރެއްވި އިރުގަ، އެގޮތަށް ހުރި އެއްޗެހިތައްވެސް ޞައްޙަ ނޫން އެއްޗެއްސަށް ދާންދެން އެބޭފުޅުން ދަސްކުރެއްވި. އެ ދެބައި ވަކިކޮށްގެން އޮޅުން ބޮޅުން ނާރާ ގޮތަށް އެއްޗެހި ރައްކާތެރި ކުރުމަށްޓަކާ.